ถ้าบ่นำลงจากเต๋าเสียก็จะเหือดแห้งและทำลายก๋าน้ำ หรือว่าหม้อน้ำเสีย ปล่อยหื้อไฟมันเผาไหม้ตั๋วเองไปเถิด เมื่อเชื้อที่จะดับ เชื้อมันบ่มีมันก็จะดับไปเอง มนุษย์เฮาอยู่ใก้ใผแล้วร้อนรนกระวนกระวาย ก็อย่าไปเข้าใก้ เข้าใก้ก็จะฮ้อน ทั้งเดือดร้อนแล้วก็ทั้งร้อนเนื้อ เดือดเนื้อร้อนใจ๋ หรือว่าร้อนจ๋นเดือดนั่นเอง เฮาจะถูกลวกจ๋นฟองไปหมด บ่มีประโยชน์อันใด คนเย็นๆ ตี้เฮาคบหาสมาคมแล้วเกิดความสุข เกิดความรื่นรมย์ ใจ๋ก็พอ ใจ๋ก็ดีนะ ศรัทธา โลกนี้ยังพอมีคนดีหื้อคบหาอยู่ ถ้าสถานตี้ดีนะ มีสถานตี้ดีหื้ออยู่ มีธรรมตี้ดีหื้อฟังนะ ก็ฟังธรรม พำนักอยู่กับธรรม อะหยังจะเป๋นความสุขยิ่งกว่าความสงบ และได้สนทนากับนักปราชญ์ ได้ฟังน้ำฟังธรรม หันจะบ่มี ศรัทธาญาติโยมตังหลาย เฮาต้องเลือกเอาวันๆ นั่น ถ้าเฮาไปแส่เนาะ ถ้าเอาหูไปแส่หรือว่าไปฟังเรื่องตี้บ่ดี ถ้าเฮาอยู่ใก้คนบ่ดี มันก็เอาสิ่งบ่ดีมาเล่ามาอู้มาจ๋าหื้อเฮาฟัง ฟังแล้วมันก็ตุ๊กข์ใจ๋ ศรัทธา ตึงมีทุกๆ วันเนี่ย ศรัทธา ปะเต๊อะปะคนนั้นปะคนนี้ ถ้าปะคนดีเปิ้นก็จะอู้แต่เรื่องดีๆ อู้แล้วก็สบายใจ๋ ถ้าปะคนตี้มันขี้เหล้าหน้าจ๋าขวัญคนนั้นคนนี้ คนตี้มองแง่โลกในแง่ลบนี่นะ ถ้าปะมัน ปะเฮามันก็จะอู้กะเถิงเรื่องของคนอื่น อู้เรื่องคนนั้นคนนี้ นินทาจ๋าขวัญคนนั้นคนนี้ ศรัทธา อันก๋านนินทาจ๋าขวัญคนอื่นนั้น คนตี้มีลักษณะอย่างนั้น มักจะเป๋นคนขี้ริษยา นะ มองโลกในแง่ร้าย ขี้ริษยา ขี้พยาบาท นะ ศรัทธา คนอย่างนั้นนี่ เขาเองก็บ่มีความสุขหรอก เวลาเล่าคนอื่น ศรัทธา ดูเหมือนจะมีความสุข แต่ศรัทธา คนตี้ปรุงแต่งเอาเรื่องของคนอื่นมาใส่ในหัวตั๋วเก่า เอามาปั้น เอามาแต่ง ไปเล่าหื้อคนอื่นฟังแหมนี่ คนอย่างนี้จะมีความสุขยากเนาะ ส่วนคนตี้เล่าในเรื่องคนอื่น ในเรื่องดีๆ โอ้ นะ ปะเฮาก็อู้แต่เรื่องดีๆ ของคนนั้นคนนี้ หรือว่าปะกั๋นก็อู้เรื่องธรรมะ อู้เรื่องตี้ได้ฟังน้ำฟังธรรม โอ้ ตะคืนฟังก็อาจ๋ารย์รูปนั้น อาจ๋ารย์รูปนี้ เปิ้นอู้เรื่องนั้น อู้เรื่องนี้ เข้าท่าดีเนาะ เออ เอามาใจ๊ได้ เอามาปฏิบัติได้นี่ ถ้าอู้กั๋นอย่างอี้นี่มีความสุข หรือว่าเล่าอู้จ๋าเถิงคนอื่นในเรื่องดีๆ ถ้าอู้เรื่องดีๆ มันจะหน้ายิ้มแย้มแจ่มใสเหรอ ศรัทธา ถ้าจะเล่าเรื่องดีๆ หน้าจะยิ้มแย้มแจ่มใส ถ้าจะนินทาคนนั้นคนนี้ หน้ามันตึงจักๆ ตื้นๆ เนาะ บุ้ยปากอย่างใดก็มี โอ้ ผ่ออย่างอั้นอย่างอี้นะ ศรัทธาปี้น้องตังหลาย คนลักษณะอย่างนั้นเปิ้นเปรียบเสมือนคนตี้พร้อมตี้จะจุดไฟใส่เฮา ถ้าเฮากั๋วความฮ้อน เฮากั๋วไฟ ไฟมันตึงฮ้อน จะไปเข้าใก้ ส่วนคนตี้เปิ้นอู้แต่เรื่องดีๆ คนตี้เป๋นคนดี เฮาอยู่ใก้แล้วมีความสุข อยู่ใก้แล้วเย็น เหมือนกับคนตี้คอยยื่นน้ำเย็นหื้อเฮาตลอด ก็ควรจะเข้าไปเสพ เข้าไปอยู่ใก้คนอย่างนั้น เฮาจะได้มีความสุข ชีวิตเฮาเลือกได้ จะเลือกอยู่ใก้คนดีก็ได้ จะเลือกอยู่ใก้คนบ่ดีก็ได้ อยู่ตี้เฮาเน่อ ศรัทธาตังหลาย ถ้าเฮาอยากมีความสุขก็อยู่ใก้คนดี อยู่ใก้คนดีเข้าไว้ แต่ว่า เออ ถ้าหุมอยากจะฟังเรื่องตี้มันตุ๊กข์ใจ๋อยู่ตลอดเวลาก็แล้วแต่ใผมัน ไปเซาะหาเอา ไปเซาะหาคนตี้มันมักจะใส่ไฟโซนไฟ เอาไฟโจ้ลงในก๋อง เอาหลัวโจ้เข้าไปก๋องไฟหื้อเฮาตลอดเวลานะ เฮาก็จะมีความตุ๊กข์เหมือนกับอยู่บนหม้อนรกอยู่ตลอดเนาะ คงบ่มีใผอยากจะอยู่บนอย่างนั้นตลอด ศรัทธา ชีวิตของเฮาจะไปเอาไปลนกับไฟของคนอื่น แม้กระทั่งไฟในตั๋วเฮาก็เหมือนกั๋น กึ๊ดบ่ดี กึ๊ดบ่ดี ทำบ่ดีอะหยังอยู่นี่ ศรัทธา ตำต๋ามกิเลสตัณหา ความโลภ ความโกรธ ความหลงต่างๆ เหล่านี้ มันเปิ้นเรียกว่าไฟ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ ไฟตังหลายเหล่านี้ ถ้าเฮาบ่เติมเชื้อ เฮาบ่เอาเชื้อไปใส่มัน เฮาบ่จุดมัน บ่เอาฟืนเข้าไปใส่มัน มันก็ดับไปในตี้สุดนะ จ้วยกั๋นดับไฟของกิเลสตัณหาในใจ๋ของตั๋วเองหื้อเยอะตี้สุด เฮาจะได้มีความสุขเนาะ ศรัทธา ศรัทธาญาติโยมหลายคนหลายท่านก็ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ แม่มะลิวัลย์ เจริญเนตรนะ โยมเทียมฟ้านะ คำป่าแลว แม่สมใจ๋นะ แม่ โอ้ หลายคนหลายท่านเนาะ เออ ขอบคุณเนาะ ตี้ติดต๋ามฮับฟัง วันตี้ 17 ศรัทธา วันตี้ 15 วันพรุ่งนี้ วันนี้ 14 วันพรุ่ง 15 นะ วันพรุ่ง 15 ตี้สถาบันธรรมาภิวัฒน์ ตี้สถาบันธรรมาภิวัฒน์ของท่านพระอาจารย์สาธิต ธีระปัญโญ จะมีก๋านลงจอบแรก เริ่มอิตนะ เริ่มในก๋านสร้างเจดีย์ ธาตุเจดีย์ ตี้สถาบันธรรมาภิวัฒน์ องค์น้อยๆ หมอกพองาม จะเริ่มต้นก่อร่างสร้างแป๋งในวันพรุ่งนี้เนาะ ศรัทธา ก็มีญาติโยมตังหลาย ตี้ฟังรายก๋านของคลื่นสีขาว จะปากั๋นเอาโรงทานไปจ้วยงานท่านอาจารย์วันพรุ่งนี้ โยมน้องพันนิตา โยมน้องสุขเนาะ โยธิน แล้วก็หลายๆ คน รวบรวมปัจจัยกั๋น จะไปออกโฮงตานข้าวหนมเส้น อาตมาก็ฝากปัจจัยไปปันนึ่ง หันว่าเปิ้นจะเอาซาลาเปา เอาหยังไปตวยอี้นะ เออ ก็แล้วแต่เขาเนาะ ฝากไปแล้ว แล้วก็ปี้น้องจากบ้านผาแมวตวย ขอบคุณเนาะ น้องรัชนี แล้วก็ดารณี ภาชีวัน ปากั๋นจะเอาโรงทานไปจ้วยท่านอาจารย์สาธิตวันพูกตวย หันว่าจะเอาข้าวหนมจีบ จะเอาอะหยังไปร่วม ขอบคุณมากๆ เนาะ อาจารย์บ่อยู่ก็จ้วยกั๋นผ่อกอยดูแลครูบาอาจารย์จิมเนาะ ศรัทธาปี้น้องตางลำปาง ถ้าใผไปได้ ก็เรียนเชิญเจริญพรเนาะ ไปร่วมก๋านร่วมงาน ร่วมกิ๋นร่วมตาน ร่วมสร้าง ร่วมแป๋งกับท่านอาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์สร้างขึ้นมา เพื่อจะหื้อคนได้เข้าใก้ธรรม เข้าเถิงธรรม เพื่อจะพัฒนาชีวิตความเป๋นอยู่ของชาวพุทธตังหลาย ท่านอาจารย์ทำงานหลายประเด็น เรื่องคุ้มครองผู้บริโภคก็ดี เรื่องส่งเสริมก๋านเกษตรก็ดี เรื่องส่งเสริมกิจกรรมของผู้สูงอายุก็ดี ศรัทธา ตี้สถาบันธรรมาภิวัฒน์ทำมาโดยตลอด อาตมาก็ถ้าบ่มีก๋านมีงานหยังก็จะไปจ้วยครูบาอาจารย์อยู่ แต่ว่าได้เดินธุดงค์มาตางเพก็ยากตี้จะเดินทางไปจ้วยเนาะ แต่อย่างใดก็จะไปวัดหลังจากงานตี้สถาบันธรรมาภิวัฒน์ 2 วัน วันตี้ 17 นี่อาตมาจะไปดูจ้วยงานของสมาคมนักจัดรายก๋านจังหวัดลำปาง นัดหมายกับศรัทธาญาติโยมจะเอาโรงทานไปจ้วยเปิ้นตวย ก็จะปบปะกั๋นวันตี้ 17 เนาะ ศรัทธา ใผอยากจะปบพระธุดงค์หน้าดำก็ไปปะกั๋นปู๊น ช่วงนี้หน้าดำแล้วเนาะ ศรัทธา ดำเพราะเดินทางเนาะ ดำเพราะเดินทาง ตากตำเดินทาง สำหรับงานตี้วันตี้ งานของสมาคมผู้จัดตี้นักจัดรายก๋านนะ ตี้เปิ้นจะมีขึ้นนะ วันตี้ 25 กุมภาของทุกปี๋เป๋นวันแรกตี้มีก๋านถ่ายทอดเสียงตางวิทยุในประเทศไทย ปี๋พุทธศักราช 2568 นี้สมาคมนักจัดรายก๋านวิทยุกระจายเสียงนครลำปาง ได้ก๋ำหนดจัดกิจกรรมทำบุญวันวิทยุกระจายเสียงแห่งประเทศไทย มีก๋านฟังเทศน์ส่องธรรมาสน์เพื่ออุทิศส่วนบุญส่วนกุศลแก่นักจัดรายก๋าน หรือว่าดีเจในจังหวัดลำปางตี้ล่วงลับไปแล้ว และก็ทอดผ้าป่าสามัคคีเพื่อสนับสนุนสมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง ในก๋านดำเนินกิจกรรมสาธารณสงเคราะห์ในโครงการช่วยเหลือผู้ยากไร้และผู้ป่วยติดเตียงในพื้นที่จังหวัดลำปาง รวมทั้งเพื่อเป๋นสวัสดิการหื้อสมาชิกของสมาคม และสนับสนุนก๋านดำเนินก๋านภายในสมาคม จึงจัดกิจกรรมดังกล่าวขึ้น เพื่อระดมทุนในก๋านจัดทำโครงการหื้อสำเร็จลุล่วงไป ในวันจันทร์ตี้ 17 มีนาคม พุทธศักราช 2568 ณ ลานกิจกรรมหน้ามณฑปพระพุทธนิโรคันตรายนะ ชัยวัฒน์จตุรทิศ หลวงพ่อดำ ศาลหลักเมืองจังหวัดลำปาง งานเริ่มตั้งแต่ 9 นาฬิกาเป๋นต้นไปนะ อาตมาก็จะไปเถิงหั้นก็ประมาณ 9 นาฬิกานะ โดยประมาณ ในก๋านนี้จึงนมัสการหรือว่านิมนต์ครูบาอาจ๋ารย์ และเรียนเชิญศรัทธาญาติโยมทุกคนทุกท่านเน่อ ได้ไปร่วมก๋านร่วมงานในคราวครั้งนี้กั๋นนักๆ หลายๆ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก็ได้รับทราบข่าวสารงานนี้แล้วก็หลายคนจะไปร่วมงานเนาะ ก็ได้แจ้งมา อาตมาภาพเอาโรงทานไปจ้วยตวยเน่อ เอาโรงทานก๋วยเตี๋ยวนะ เอาโรงทานก๋วยเตี๋ยวไปจ้วยเปิ้น 40 กิโล 40 50 กิโล ก็กึ๊ดว่าน่าจะปอเปื้อเนาะ ศรัทธาใผจะหื้อจะฮอมเพิ่มเติมก็แจ้งมาได้เน่อ ก็จะได้รวบรวมไปจ้วยกั๋นเนาะ สำหรับงานในครั้งนี้ ศรัทธาญาติโยมตังหลาย เฮาจะได้ฟังนักเทศน์ฝีปากเอกของจังหวัดลำปางของเฮา คือท่านอาจ๋ารย์เสน่ห์กาหลง แล้วก็มีตุ๊ปี้ต้อม ตุ๊ปี้เก๋เนาะ สองสหายนะ ตี้เปิ้นเตสน์ม่วนเน่อ ศรัทธาญาติโยม สร้างบุญแล้วได้กุศล สมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง ขอเจิญทุกท่านร่วมรับฟังเทศน์ส่องธรรมะ โอ้ หายไปไหน โดยองค์แสดงพระธรรมเทศนา พระนักเผยแผ่จังหวัดลำปาง พระอธิการเสวก ปัญญาวชิโร หรือตุ๊ต้อม เสน่ห์กาหลง วันนี้ได้มาเตสน์ส่องธรรมะนะตุ๊ปี้เนาะ และพระดานุพล มุนิวังโส หรือตุ๊เก๋ สาริกาแสนเสียง จากวัดห้วยแหน แจ้ห่ม เมื่อกี้มาได้ยินเสียงตุ๊ปี้เปิ้นเตสน์ธรรม โอ้ เสียงเปิ้นม่วน ในวันที่ 17 มีนาคม 2568 ณ ลานกิจกรรมมิวเซียมลำปาง ตั้งแต่เวลา 9 โมงเจ๊าเป็นต้นไป และขอเจิญทุกท่านร่วมทอดผ้าป่าสามัคคี เพื่อสนับสนุนกิจกรรมสาธารณประโยชน์ของสมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง สนใจร่วมสมทบทุนผ้าป่าสามัคคีได้ที่ บัญชีสมาคมนักจัดรายการวิทยุกระจายเสียงนครลำปาง ธนาคารกรุงเทพ หมายเลขบัญชี 658 716 1230 หรือร่วมทำบุญได้ที่ดีเจทุกคลื่นในจังหวัดลำปาง ศรัทธาญาติโยม มีโทรศัพท์เข้ามาแล้ว จากตี้ไหนตังใด แม่ละมุนสองใหญ่เน่อ ฮะ อาจ๋ารย์นั้น จะไปลืมมาบ้านอี่แม่เน่อ แม่หยัง แม่ละมุนสอนง่ายเจ้า บ้านไหน บ้านแม่โจ้เจ้า อ๋อ แม่โจ้ แม่โจ้ แม่โจ้เจียงใหม่กา เจ้า แม่ เสร็จเรียบร้อยแล้วก็มาแวะเน่อ แม่ละมุนสอนง่าย สอนง่าย บ่ได้สอนยากเนาะ เจ้า แล้วน่าจะได้ร่วมทำบุญนี่นะ ใครร่วมทำบุญโดย แม่ละมุนสอนง่ายอยู่แม่โจ้เจียงใหม่ เออ สาธุ สาธุ เดี๋ยวถ้าเสร็จธุดงค์แล้วจะโทรหาเน่อ เจ้า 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 อี่แม่ สาธุ บุญ บุญฮักษา ดังไปเถิงเจียงใหม่กา เถิงกา เถิงบ้านแม่โจ้เลยแหละเจ้า เดี๋ยวนี้ฟังอยู่เนาะ ฟัง ฟังทุกวันเลย โอ้ ดีก่ะ ดีก่ะ สาธุแม่เน่อ ฟังไปตี้ไหนตี้ไหน ขึ้นดอยลอยห้วย อยากฟังหมด โอ้ เจ้า สาธุ สาธุ เออ ขอหื้อท่านอาจ๋ารย์ โชคดีเน่อ แข็งแรง สาธุ อี่แม่บุญฮักษาเน่อ เจ้า ถวายความเคารพตุ๊ลุง เออ วันนี้มีอะไรมาแซงได้นะ วันนี้กาลงแซงเฉยเลย ประชาสัมพันธ์ จะได้พักผ่อนอารมณ์มั่งเนาะ จ้า เออ ค่อยๆ ไปนะอาจารย์นะ สาธุครับ หลวงพ่อ ลมหายใจยังมีอยู่ จ้ะ มีหมดลมหายใจก็ตัวใครตัวมันเนอะ หมดลมก็หมดกั๋น อาจารย์เนอะ ผมเหนื่อยแย่แล้ว หมดลมก็หมดกั๋น ครับ ครับ เนี่ยทำหน้าที่แล้วละอาจารย์ ดีแล้ว จ้ะ พุทธศาสนา สาธุพ่อ พุทธบริษัททั้งหลาย จ้ะ ขอให้เป็นอย่างอาจารย์เถอะ จะดำไม่ดำไม่เกี่ยวอาจารย์ เออ ขอบคุณมาก ขอบคุณ ดำไม่ดำไม่เกี่ยว ขอบคุณมาก นิสัยไม่ดีสักอย่างก็จบแล้ว สาธุ สาธุ เอา ยายพร เจ้า นมัสการเจ้า ดังไปเถิงเจียงใหม่กา โอ้ เถิงบ้านฝายหินปู้นน่ะ โอ้ เถิงวัดฝายหิน เถิงบ้านยายพรปู้นน่ะ เจ้า เออ วันนี้อิดขนาดยายพร เดี๋ยวถ้าจะบ่อาบน้ำมาอิดอ่ะ เอาน้ำลูบตั๋วเหีย ถ้าจะหลับแล้วหมดแฮงนะ ไม่ใช่ได้น้อยนะ ใผก็อาบก็ได้ บ่อาบก็ได้อะ เนาะ แต๊ก่าเนาะ มันบ่ท่าก้า มันยางเนี่ย ยางตั๋วก้า เออ เออ เดี๋ยวจะซักผ้าอยู่ยายเอ้ย เอ้า บุญฮักษาเน่อยายเน่อ ถ้าบ่อาบน้ำนอนบ่หลับ เออ ใจ้ ใจ้ มันอย่างใดฮู้ มันคันยุบยิบยุบยิบอะ ใช่อยู่ นั่นก่ะ เออ สาธุเน่อยายเน่อ ยายพรร่องวัวแดง นะ แม่ยายพรร่องวัวแดง ข้างกำแพงวัด เออ ตุ๊ลุงจังหวัด เจริญปอนแม่เพน เจ้า ฮะ ส่งน้ำหรือยัง ยัง เนี่ย ขี้คร้านอยู่นี่ ตาย นี่ฮ้อนอย่างก่อน นี่มันคือ จ๋ำเป๋น จ๋ำเป๋นต้องไปซักผ้าอยู่ ผ้าก็ดีซัก เจ้า หน้าฮ้อนนี่มันต้องแห้งโวยอยู่แล้วอะ เจ้าแม่ เจ้า สู้ๆ นะเจ้า เจ้า สู้อยู่แล้ว อดทน ทหารอดทน ท ทหารอดทน เจ้า สาธุ สาธุเจ้า เจ้า ขอบคุณเจ้าแม่ เจ้า เจริญปอนแม่ย่าแก้ว ให้ยังอะกะ ให้ยังละกะ ให้ยังอะกะ ยังอะกะ อยู่วัดกาดโป่ง ว่าทราบหันยังตื้อๆ ถึง เออ อ๋อ ทราบอยู่อี้ ไปไก๋ละ ครับ ฮะ ไปไก๋ขนาด เออ ของ เออ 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 ของหอมมาทราบ มาทราบของตื้อๆ ถึงยัง ทราบเหียคนมาอาบน้ำ เออ มันไปตางวิทยุกะ เออ ว่าไทยตุ้ยวิทยุ เอ อ บ่ท่าแล้วแหละ คลื่นวิทยุบ่ดีแล้วนี่ เออ เออ อันบ่ดีเอาไปเยียะหยังเนาะ เออ ก็ว่าวันนี้ยังมาทราบว่าหยังเนี่ย เสียยังมาทราบ ใจ้ทราบตั๋วเก่ากะ ตั๋วเก่ามาอาบน้ำแล้วกะอีแม่ เออ ทราบลูกมากะ ตั๋วเก่าเปิ้นโลด วันไหนไปสองหันเสีย วันตี้ 17 ปะกั๋นนะ อีน้องมันจะเยียะอันหยังก็ มาม่า โอ้ มาม่า ดีกะ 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 เจ้า มันมีตี้อยู่กะ โอ้ ปะเลอะปะเต๋อ ตึงละเอาสาดไปตวยเกียร์สาดหนังหั้นกะ เนาะ เออ แน่นอนอะ เอาสาด เออ ครับ ไอ้สาดนั้นเอาไปเกียร์ เจ้า เต้าม่วน ฟัง เออ เออ ม่วน ม่วน เออ ได้ยินว่าอันมันเยียะน้ำอะ จะอันเส้นนั้นมาม่าไปเอา เออ ดี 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 สาธุนะแม่นะ บุญฮักษาเน่อ เจ้า เจ้า ขอบคุณ เจ้า แม่เจ้า เอาเจริญปอน แม่เรนู ชัยวงศ์ เจ้า กราบไหว้สาเจ้าท่านมหา เจ้าโยมแม่ เจ้า นี่ถึงไหนแล้วเจ้า ถึงอัน สันติสุขแล้วแม่ บ้าน วัดโป่งคำ บ้านโป่งคำเจ้าแม่ ในตั๋วเมืองอำเภอสันติสุขละ วันนี้ใค่เตียวนักเนาะ อิดเนาะเจ้าเนาะ โอ้ วันนี้อิดมันอันขึ้นลิ่งตวย แล้วก็อากาศฮ้อนแม่ ตะ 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 เหี่ยเปียะ เจ้า หลายรอบ หันก่อ เจ้า รักผ่ออยู่ก่อ เจ้า หืม เจ้า รัก สบายเป๋นก๋ำลังใจ๋หื้อนะเจ้า อี่ป้ออยู่ฮะ เจ้า มีเนี่ยเจ้า เออ เดี๋ยวจะไป จะไปแอ่วหาอยู่ เจ้า กราบไหว้สาเจ้า สาธุเจ้าแม่ เจ้า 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 เดินทางปลอดภัย เจ้า แม่อยู่ดีมีสุขเน่อ แม่เรนูชัยวงศ์นะ โยมแม่โยมป้อ ถ้าแล้วอาตมาเดินธุดงค์เปิ้นก็ไปต้อนฮับดูแล ต้องขอบคุณมากๆ เน่อ วันตี้ 14 น้อมนมัสการพระอาจารย์ โยมขออนุโมทนาบุญ เออ บ้านหนองหวาย สันทราย ชัดเจนดี แม่รัตดาอัครเรือน แม่รัตดาอัครเรือนอยู่ไหนนี่ เอา อยู่กับลูกเปิ้นตี้เจียงใหม่ ตี้กรุงเทพฯ สาธุเน่อ โยมแม่รัตดาอัครเรือน ส่งฮูปมาหื้อผ่อ สาธุ สาธุ แม่ย่าเล็กปวลี อินสุวรรณ นี้ดีกว่าสีฟ้านะ โอ้ สาธุ สาธุ ร่วมทางสร้างหลวงปู่ เอา หลวงปู่เอาภาพอันสรงน้ำพระธาตุมาอวด สาธุเน่อปู่ หลวงปู่ เจริญปอนแม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ไหว้สาเจ้าตุ๊ลุง ฮ้อนขนาดเนาะ เจ้าแม่ ฮ้อนอยู่ แม่ ยังห่มยังเงาห่มนะคะ ฮ้อนนะ เป๋นได้ผืนเดินท่านเถิด ฮ้อนไปยังฮ้อน เจ้า สาธุเน่อ เจ้า ฮ้อน เอาพัดเอาแฮง เอาลมเหียก่อนก่ะ ไปต่อ เจ้า เจ้า เออ บ่ปู๊ดแหมเจ้าวันนี้ ปู๊ดแม่ วันนี้อันมียางมะตอยปู๊ดละ ฮะ ปู๊ดยางมะตอยละ โอ้ เจ้า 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 สาธุเน่อ บุญรักษา เจ้า เจ้า โชคดีนะลูกเน่อ เจ้า เจ้า ขอบคุณศรัทธาญาติโยมตี้จะเอาโรงทานมาวันตี้ 17 เน่อ ตะกี้โยมแม่แก้ว สิงห์แก้ว โยมน้องเพ็ญศรี เพ็ญศรี ศรีสุทธะเนาะ ก็จะเอา บ้านกัดโป่ง จะเอาผัดมาม่าไปตวยว่ะ ปี้น้องตางบ้านจูด บ้านจูด บ้านจ๋ำเน่อ มาหากั๋นเน่อ แม่บัวขีดทะโป แม่บัวเร็วชัยอุด ปี้น้องบ้านผาแมวตวยเน่อ ปี้น้องบ้านผาแมวเอาขนมไปสู่กั๋นจิมเน่อ ปี้น้องตางนาขวางนาฟาน เรียนเชิญเจริญปอนเน่อ ทุกหมู่บ้านทุกชุมชน ปี้น้องฮ่องกอก ปี้น้องบ้านแม่ก๋ง เจริญปอน แม่ย่า แม่ล่าอ่อน ไหว้สาลูกตุ๊ วันนี้อยู่ไหนนะลูก อยู่เมืองน่าน ยี่แม่ วัด อยู่ป่าจ๊าบ้านโป่งคำ อำเภอสันติสุข โอ้ บ่ฮู้อะ ก๋ำหนดปิ๊กนี่บ่มีเตื้อ ไปยาวอยู่ บ่ทั่วเมืองน่านเตื้อเอ๊ะ เออ บ่ทั่วเมืองน่านเตื้อ อยู่ยังบ่าเดี่ยวนี้ได้สองสามอำเภออยู่ มันว่าขึ้นดอยจริงเหรออีน่ะ เออ จ้างมัน ไปว่าแม่ก็การเป๋นห่วง โอ้ย ขึ้นดอยจริงน่ะมันเปลี่ยวอีน่ะ เจ้า ฮ้อนอย่างกลางวันน่ะ ใช่ละ อดเอา เอ๊ะ วันนี้มันหยังมาซ้อนกั๋นนั่นน่ะ อันใดซ้อนน่ะ อันซ้อนกั๋นนี่น่ะ อันใดกั๋น หืม ได้ยินก่อ อันตี้อันหยังก่อ อัน บ้านอันนั้นน่ะ หืม ตี้ตุ๊ลุง ท่านพระครูสังน่ะวะ ตี้เปิ้นอันละอ่อน อันนี้ตวยน่ะ สวดมนต์น่ะ เออ มันซ้อนกั๋นหั้นแหละ อ้าว ซ้อนกั๋นน่ะ ฟังตังสองอันนี่บ่าเดี่ยวนี้น่ะ โอ้ นั่น เปิ้นก็ว่าเสียงดนตรีรบกวนตี้ไหน โอ้ ตางนั้นก็ได้ยิน ตางนี้ก็ได้ยินจ้ะ เอา ฟังตึงสองอันเต๊อะเน่อ ได้สองอย่าง จ้ะ อ้าว สาธุ อี่แม่ ได้สองตี้ ได้สองตี้ สาธุเน่อ นั่นนะคะ เออ เจ้า สาธุ สบายดี แม่ก็ดีใจ๋แล้วเด้อ สาธุเจ้า บุญฮักษา เจ้า อ้าว แม่ละอ่อนอุ่นใจ๋ จอมตองเน่อ ศรัทธา อ่ะ ศรัทธา 19 นาฬิกา 55 นาที ก็ฝากเอิ้นเจิญจวนไปหาศรัทธาญาติโยมทุกคนทุกท่าน ปี้น้องลำปางเฮา เฮาบ่ละบ่ทิ้งบ่ขว้างกั๋นเด้อ โยมน้อง กราบสาธุ น้องสั่งซาลาเปา 100 ลูก 700 บาท ตี้เหลือซื้อน้ำ 300 บาทเจ้านะ สาธุเน่อ อ่ะ จอมทองมาสองคนเลย แม่ย่าแก้ว กันทะวาง ฟังอยู่เด้อ ฟังอยู่ วิทยุน่ะมัน 05.3 ก่ะ เออนะ เออ อันใดก็ดีเอาจ้ะ เออ นั่นก็ว่าน่ะ เอ้ย โทรหาต้านก่อเนาะ ไอ้เนาะ เจ้า ได้อาบน้ำสิ เดี๋ยวมาเถิงนี่จัดของแล้วก็จับเวลาจัดรายก๋านพอดีอ่ะ เอ็นดู เสร็จแล้วเดี๋ยวก็อาบน้ำเหียกำ อาบน้ำซักผ้าวันนี้นะ เออ ว่าบุญฮักษาเด้อ เต๋มหาเขาบอกถอยเด้อ เจ้าโยมแม่ เอาบุญมาฝาก ขอแม่อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเด้อ โยมป้อตวย โยมป้อนั่งอยู่ข้างๆ หั้นตวย อยู่ดีมีสุข เออ ฟังตุ๊กั๋นนี่ละ เออ ก็ว่า โอ้ บ่ได้โทรหา ยิ้มกี้งี้กี้งี้อยู่ข้างหั้น เออ นี่ละ สาธุเจ้า ไหว้สาเด้อ เดินทางก็ เจ้าแม่ เจริญพรแม่บัวไข เจ้า กราบนมัสการเจ้า ว่าใดจ๊ะ หนาวก็หนาวแต่ละเดียว ตกน้ำก็ซักผ้าก็หลับไปเด้อ หลับอย่างเงี้ย อย่างละอ่อนขนาดน่ะ วันตี้ 47 เด้อครับ ป้ากั๋น เออ ไปกวดทุกวันพุธเจ้า เออ ไปลืมปลาทูจีเน่อ เจ้า สาธุ สาธุ เจ้า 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 อ้าว ปี้น้องบ้านโทกหัวช้างเนาะ แม่บัวไข แม่น้อยบัวไข วงหาร เอาละเน่อ ศรัทธา เวลาหมด หมดเวลา อ้าว ใผจะโทรมาหา พอแล้ว สำหรับวันนี้เน่อ หยุดก่อน พักก่อน ขอบคุณทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ตั้งแต่เจ๊ามาจ๋นเถิงวัน อ้าว แม่นิตยาแหมน้อย ว่าใด เอาเจ้า วันตี้ 17 ยินดีต้อนฮับเข้าสู่ลำปางเน่อเจ้า เออ เอาหยังไปต้อน จะไปผ่อหน้าดำก่อน เออ เอาหยังไปต้อน จะไปผ่อหน้าดำ ดีแล้ว ดีแล้ว เอาหยังไปต้อน อ๋อ ต้านจะเอาหยังจ๊ะ ฮู้ แล้วแต่ แล้วแต่ ถ้ามีผักขี้ขวางก็เอาไปเด้อ ผักขี้ขวางนี่บ่มีแล้วต้าน บ่าเดี่ยวเนี่ย อ๋อ แต่ เจ้า เออ ก็มันก็ผักขวาง เดี๋ยวก่อน ก็มันก็ผักขวาง เจ้า เออ เจ้า สาธุ เจ้า สาธุ เจ้า สาธุเจ้า อ้าว ศรัทธา เวลาหมด หมดเวลาแล้ว อ้าว